各位聽眾，歡迎老人閣再倒轉來收聽本來福建的節目。這个禮拜我袂記開幾 music 呢？幾 music 幾啊？這个禮拜我閣再倒轉來講幾個故事，因為我人的朋友娘娘的囡囡娜娜。閣再倒轉來共阮講幾个故事啦，特別我莫猶未介紹伊以前的，我人欲介紹啊，Google Meet 內面有幾人，Google Meet 內面有阿三拉沙歡迎，閣有大家好，閣有阿龍歡迎。欸，你今日 music 幾年啊？啥物事咧？這个新的 music 幾年？古早無聽過。有啦，我 usually 無帶這个，無聽無放這个著，哈。哈，這第真少聽著。比較有 feel，較有 feel。了較大聲本，較大聲本，了。我特別開會。個無大走。欸，我特別冚會好啊。我特別開會，我驚。我冚埋，我會換做紅光會去。紅光會。啊，那紅光會啊，變紅即紅光島呢，觀光的啊，伊會紅的嘛。了閣有啊，G，無 sorry，白青，白青，都嘛欲予我是大家好。白青閣有走去啊，英國中，了。咱介紹咱的 Clubhouse 朋友，Clubhouse 朋友就是932歡迎。嗨，閣有半啊無啊娘娘食，熬煮娘娘食，有幾個是一娜娜歡迎。娜娜毋知咋倒去。閣有半鹹甜。 Hello，阿 John，你食甲阿毛當一个食甲了。對對對。對對，可能我換對色，可能後尾紅我面青是。了閣有啊，奧迪都歡迎。 Hello，大家好。閣有石西。大家好。閣有毛毛菇。欸，睏去啊，毛菇。欸，毛毛菇。來啊，無出聲。頭先看毛毛菇的小影上面啊，真誇張。毋知啥物湯啊？雞跤還是雞跤？雞跤哈，可能是雞跤。 OK，了啊，這个禮拜咧，我人欲讀正的就是欲講鬼的故事咯。逐逐禮拜，逐幾節目講鬼故事嘛。了啊，我欸，其實明年咯，當今是1920咯，一九1920是。這是我入鬼，你知無？入鬼啊！我當今是1919年來了，我鬼的彼个年，一九今年是1919明年1920啊，就明年。 We travel backward。哈，OK，然後我等我 music 小大聲，我看。安怎我不聽著啦？這聲，安怎我聽著？聲啊聲一人放。無聽著。哦，I think 是娜娜。娜娜娜娜你看的 video 係啊？I think 你看的 video。對啦，可能你緣投。你毋知是酸我咧，還是抱我？毋知。無啦，你你笑啊，誠媠啦，你的彼个笑容100分啊！哇，感謝啊！講鬼故事過，咱講鬼故事。當今咧，music 小大聲，攏感覺。 OK 啊，較大聲過你的聲，伊 music 較大聲。等我 try，完全換我袂記啊，完全換。像個 alien 的聲呢，像 X Files。特別會聽著阮講話，閣會聽著阮講話，是毋是小大聲？當時你較細聲過伊 music。 OK，當今我撳 OK，了嗯，我琴日一個先插小就少。OK，我欲予你成交咯，予咱予就予娜娜講伊鬼故事，頭一道共人先講鬼故事。OK，特別這個故事咧是真久了啦，我細漢的時，我參我的 KL 的uncle 佮 auntie 啊規厝內人，佮了去墾丁哦，了我嘛睡一個成個 apartment 款咯，睡幾間咯。你幾歲啊是？較是較我 maybe 十幾十咧來十一二歲款啊。了去彼邊的時，嘛是 book 一間的 apartment 咧，佮了人住，彼邊是一間的人啊，差不多有十幾啊，我袂記啊啦，你估啊，十幾個人去哦呀。即係我哋都個 investigate 咧。無無，彼邊嘛是真出名有一個彼 apartment，都人講有鬼的嘛，我無講名，我講講這 apartment 是有鬼的。應該是有啦，因為我暗暝睏的時候聽著聲咯。了，我的翁哥啊吼，伊一定是暗暝是差不多六七點的時，伊嘛來睏了。特別吼講誠奇怪哦，這個墾丁是冷的嘛吼，伊的跤吼，伊感覺有人摸伊說，他的手是熱的喎，較奇怪啊，熱的喎，特別無人的啊。伊感覺伊的伊跤予人手撳牢是熱的咯。了，我金婆吼暗暝啊，睏的時候，予鬼綴。哦，上就位啦，上上是所在啊。上啊上，無上房間呢哈，無上房間呢，好咯。哦。所以彼個所在是垃圾的啊。你家己經驗？我家己無半項啊，無半項啊。無感覺啥物啊？你有人共你講是你驚嘅咩？你講幾歲啊？你講八歲？十一二歲嘅，十一二歲，袂啦，袂驚袂驚。咁做家己，你家己，你無啥講，你淡薄四百，你無啥講夠驚鬼的啥物啦？伊本當今。伊拄著予我會共伊講話咯。哦，哦，你捌拄過哦？無，特別還是伊拄過了，我會好好共伊講話咯。特別是別。當伊是人去講啊。哦，叫伊共你整蠱啦，你就較省功夫咯。啥物叫你整蠱？叫伊共你做這個，毋知你給哦，伊做 sous chef，做做廚。你使去共我辦，你去共我辦三杯一斤的，彼個萬歲紙。有當 free 的 labor 嗬。哈，忙哦嚇，你共伊拖是共你拖到對你命咯，毋通哦嚇，袂使是山拖啊。啊，了了，等陣我各位看，會就伊學晒，伊學晒，伊是主人就學晒伊個。啊，對對，那個那主咧是去拜者咯，嗬，對咯。嗯，應該是。啊，日個小條個，我別別聽別人，別人就是人個鬼故事。這個是 regular 啊，較就是無啊。了，OK，感謝各位聽眾收聽。這這塊鬼故事講到這邊啊嚇，8分鐘袂歹。家己故事，你講是你學手手深深的手摸伊跤。啊，第一年無啦。啊，無，後尾彼个鬼就，彼个鬼就走去問山了咯。你講到手熱手熱熱嚇，當到伊啊，我最近嗬，啊個我搬入我新的 office 嗬，我直直有感覺到，我坐條是我的大腿彼邊啊。我的 pocket，你知影成日我 handphone 係往時係佇倒邊 pocket 裏嘛？啊，你坐落來往時你的 torch 你的 flashlight 袂去看嘛？你伊會上較熱去，還是你電話上較 connect 掉 something 嘅時變做熱去？你我會 feel 到佇我袋彼邊有熱熱呢？然後我看我都無電話。你這有當時人講嘅這個你 phantom 的 vibra phantom 的彼個 feeling 啊，就講 vibration 啊，啥物你 feel 到，你電話彈啊是你手錶彈特別是無影啊，你心內面毋知想著。你話你 phantom 會 hit 的喎，有當時是佇我的巴下的後尾落棍啊，應該中這我特別這時有可能著心臟病，特別無我特別我頂一擺去做你心臟 scan 啊100分啊，我無應該是毋是心臟病？啥物事會按呢款啊？還是我 maybe mentally 我家己，我是想講，按怎會啲？伊是上加，彼個感覺，你是上加，我到底你坐到啲 car seat 啊，有 heating 的 car seat 啊。伊上啊 feel 到按呢款的熱，到底 one side 倒邊的位，到底 either 是到底我的袋後尾邊，還是就尾頭前邊的。我講價是應該是你誠久無予人摸的事啊。我共你講一個物件，兩人頂頂誒，應該掉，但係你咪 mute 掉，你講話我冇聽到。講聽到。啊，你講咩應該掉？就是聽到。我講你你看因為可能你太久無予人望了，你 imagine。應該掉咧？應該掉你講咩？哦，我是講，彼个是真正普通的物件。影響著你的筋。啊，所以要緊的哦。你的筋會會會。所以成個 nerve 成個 send 個 signal 啦。 nerve area 伊 dermatome，伊 dermatome。哦，我毋捌有呢感覺過喎，我捌 look research。哦，有真正，彼个彼个是真正。彼个啥物？會不要緊的啦，伊會無去啦。嘛，無要緊的，無啥物事。哦，伊抓咯，feel 到成個 heat 咧，你在當緊個 winter 啊嘛，當個冷天啊嘛，所以我 feel 到，按怎像有彼個卡死呢？無啥物事啦，就是伊若真正濟物件會會會會影響著你的筋的。伊若是著著一个筋爾，所以你有一個 specific 的 area 佇你的身軀，因為你逐逐位佇你的身軀有筋的嘛，有筋 to serve it 的嘛，所以有有的位啊有較加閣一个筋，所以彼个較艱苦，影響著 just isolated area，tapi 有的位啊有一个筋爾，我予你一個譬如講，譬如講這邊一個 strip 這邊，the lateral cutaneous nerve of the thigh，一個 nerve 爾無蝦米啊，別个 nerve 了，你 lateral cutaneous nerve of the thigh 是落佇你的 inguinal ligament 彼邊的，所以人較人若是 put on weight 啊，較濟較濟肥啊，伊好多掟著啊，了這邊會拔著。我會拔去。啊，拔著啊，啊無伊佇啊未拔的時啊，你會感覺著成個人動你，人動你呢，酥酥咁嘅酥你呢。啲 sensation，若是燒的 sensation，若是啊，蝦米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 。我可能是我背起了，是不是啊？了我知道啊。了你是坐佇車上久啊，你坐呢款啊，掟著伊的 nerve 嘛，這邊這邊是。你掟著，所以按呢款本會做。Anyway，啊，查某較較普通較查埔，因為查某呢，有伊的 hips 較闊淡薄，所以伊的 nerve 會較應知著。較應知著，有有有真正濟，有真真正濟，譬如講，按呢款的物件，這個查某的 carrying angle 啊，你看，你手啊，查埔是較直，查某的是較開出去，較開，了了這邊的你會 funny bone 的 nerve 啊，ulnar nerve，查某掟就較較普通。哦，伊知，我手咪是較開的喎，我係做查某咧。 ulnar nerve 是這邊這邊是。所以不要緊的啦，我無想講啥物代誌心臟病啊，啥物我無。無啦。阿 John 啊，無你愛去浸跤咯，你浸浸淡薄酸水啊，予 improve 伊 circulation 啊。浸跤。 Something like that 啦。哦，OK。浸酸水啊。奇怪咯，我毋知咩，所以我感覺就是酸者酸者。可能推啦，可能推啊，是 OK。去 massage 啊？嗯。叫人掃的。嗯，叫人掃。啊，毛毛菇你有對？毛毛菇無食物件，哦，食物件，OK OK，確定你過來講，OK OK。了我 OK 問到對一個，了問到對，九三字，我毋捌聽過你講幾個數的九三字。我無幾幾个故事講。你無拄過幾啊？無喎。你無聽過人講鬼故事，無那怡保的鬼故事，怡保咧咧石人啊，石籠那邊誠濟鬼故事的。哈？我捌聽過。石籠的人用菜市去彼个山山地的位啊，誠濟人死過啊。哦，OK，Batu Gajah 咧，Batu Gajah 嘛是往怡保邊。 Batu Gajah 咧，Kellie's Castle。啊，彼个呢，我是伊人是講啦，我本是有，我本身是有去過一兜的，特別吼啊，when 我去去到伊个 basement 啊，彼個阿底啊，伊內邊是真正暗的，真烏，了吼伊無電的嘛，了我去著內邊我徛著的時候，我感覺冷啊，我後尾的巴掌就 I feel that 啊，真冷哦。所以我就毋知啦。你來幫你加煮，叫你家己加煮，我爾食你食，可以食。我袂煮可以啊。特別特別講彼个所在是垃圾的咯，如果說去的時我都感覺物件。我是感覺你，你會感覺咩喏呢？我真 sensitive 的，我會感覺的。我感覺到記哩，所以我落去一下就講講，我別別別走走走，我感覺感覺記。你去伊个 basement 是一塊位，還是細細個？我去是細細個，是 cellar 那款呢。哈，我共你講啊，我家己一人去，我落時啊，我家己一人落，因為無人愛共我落嘛。了後我閣驚喎，你知上個我當金漢啊，我閣記無特別閣見，你知？了我行落時，我坐，我在頂頭有時興嗰啲 camcorder 嘛，90年代時啊，因為 camcorder 頭前有一粒有火的，伊毋是紅色的，伊是彼個 check infrared 的火啊。 嚇，maybe 你講 infrared 火咯，特別伊伊火是紅，特別伊个 image 是青色的嘛，所以我就開個火了。我行一直樓梯樓梯樓梯落去，了彎在多手是正手咧，特別過一個呢，所以我就舉我 camera 掃去看，了我看我 viewfinder 看著物件，我共入去。特別我無垃圾，我無垃圾物啦。哦哦，無無無物件啦，我成日看著，是講我家己一人，我家己行去，我驚嘛。我時你未看著時，我就驚講，我就開起來時，伊面就佇伊面對面就佇我面頭前，我就驚啦呢。哎呀，你魔鬼場啊，我魔鬼場啊，聽啊。啊，特別毋捌按呢啦。啊，毋捌咯，逐擺 shower 時嘛是有呢 feeling 咯，有哦，shower 時，你講一啊洗頭毛時啊，你只行 hotel 洗頭毛洗頭毛咯，目睭就開起來時，一個人徛佇你頭前。無啦，我是驚是驚咧水滴落時哦，毋敢看彼个驚。後尾，後尾驚。哎喲，係你我坐哦，驚講看著青青青青人坐後尾，我毋敢看你。個青青，那 specific 嘅，我有咯，我逐擺我補習 form six 時補習時啊，我是去我咧阿媽邊中路邊補習的嘛，然後我放學轉的時候，我是自家行，毋是放學啦，補習了轉來的時，我是自家行水滴路呢較快，了對就是愛行大路較好。啊，我豆豆就媽講國內的。了，了我是講講緊咧，嘛是水滴路，毋是到底鋪底對來是毋是水滴路，較好較好行？頂到是個招車嘛。了，特別我過水滴路吼，我只去水滴路，我就直直輪的咋，我驚輪過會看著我聽只一幾個數就聽病嘛。了，我特別我其實毋捌看過，是講往時我看著成個頭前有車牌的，上面有人啊叫啊，我本本一頭立油的，無停嘅。特別水滴路是真危險的，因為伊个路吼，有一道的時啊，我啊個 maybe 6點幾7點早起啦，我行欲轉來的時候，那有一頂車毋知是是酒醉哦，哇！伊接來我咧，無危險哦，我就喊你哇，夠個 dangerous 啊！因為彼塊路啊，一條一一个 lane 一一這這一行，你袂閃的，真真危險的，還是下咧莫莫行就好。對咯，頂到的時候，我是驚講，我是驚講就是成個路呢，我驚講我換車啦吼，紅險目睭就看起彼个 rear view mirror 有後尾行，我會看著人坐佇我車，還是佇外口，我直直 imagine 按呢款咯。我有一個朋友講我聽呢是，伊講伊是拿拿度講來，你再講水滴路，到底咱當就門口會起來的意思啊？你咪是著一起起到一格時，你就欲看著你目鏡滴的意思。伊就欲彎倒手的嘛，伊壓彎的倒手，伊彼邊你會看著伊有一條 pipe 去去頂面的。伊 pipe 邊仔咧，伊就寫一粒馬肚，兩粒馬肚，啥物一層層層山山怪怪生去到底中間一層層。伊講伊看著一個紅紅啊，伊講是哪度講啊？毋是紅紅白色的，白色的，但就講箍到佇彼个伊腹肚的位。哦哦，然後 OK，伊講伊是講發光發光的那款的，伊講。哦，我 father 是看過咧，查某長頭毛白白咁飛過。哎喲！然後一個，然後我一個朋友，負責蹛陳勇啊，伊蹛羅寶興那邊的哦。伊講細漢的時看車咯，了參伊的 friend 咯，嗬，只行到彼个水滴路，你這邊有一个curve 較大的人會使泊車。對對哈，啊你欲去彼个水滴的的位置啊哈。啊對。你等下烏烏花車落佇邊嗎？哈，因伊嘛是換換車，伊共伊的 friend 咯。兩个人看著啥个物件咗，咱家己立油對厝啦，一到甲邊是講你看有著，就講有的，一兩個人看著物就， 𪜶看著一个阿伯吼，伊伊的伊的頭佮伊的彼個半身面頂咧，阿底無跤的。哦，我喺厝啊，較驚。因為彼邊古早，𪜶講彼個拍戰時刣人，應該掂落彼個。枕頭對，就是我喺厝彼邊咯。哦，對啦，邊有掂彼邊啊。我厝佇山頂嘛，就是羅布興一條路起去了，彎多洲邊入去食皮腳彼邊咯。哦，彼邊就是古早。了路拄著你頂哦。哎呦，你無聽哎呦，伊厝濟哦。我哦，我無聽過哦。你你特別，我特別去敲你 episode 都我電話，你你家己去聽。欸，我諗個隻鬼 professional 個 storyteller 來咯，我鳥鬼來啊，歡迎，個鬼無看到你啊。鳥鬼。鳥鬼就是Google Meet 係咪鳥鬼有新的故事會教我講哦，係咪？你咩新的故事？你舊故事冇講未了？ Hello, long time no see。係啦，欲聽下你最近有啥物啊？無共我講過鬼故事，欲共我講哦。有一個啦，before that 我欲 update you about last time 我講彼个 about 晶晶的啊。啥物啊？晶晶是啥物咧？我想袂起。彼个 vase。哦，yes。你拜啊？你拜 vase 啊？哈哈，我 update。哈哈。你國東的，是毋是你國東的唐人的 vase？哈，唐人的。哈哈哈哈。 So 啊，係接 storeroom 咩咩？Mid autumn 的時啊。哈哈，邊個十個？對來。哎喲！伊對來 just to 共我講的，伊伊 OK 啊？Very happy 伊過啦邊，so now 伊是啥個？大人了 like the daddy 按呢款啦。哦。所以會對來的，嚇，伊對來。哦，so that means 伊是成個成個做咧，你聽聽你翁公會助手呐呢，鬥塊手嘅，哦。了，伊對來。伊按怎伊按怎對來啊？伊按怎對來？我問你按怎對來？我 actually 是後面著啊。哦，你幫著伊。我後面著 work 的物件，我做工的物件。Then suddenly 我是 in my dream 我是 discuss 掉 with 我的 manager 佮我的 CEO about something 啊。Then suddenly 我的 CEO pass 我一個 notebook，then notebook 內面有一個啥個一個 note。Then 伊講啊，我是真正，我對我看著你。In my dream 啦，伊的 message 你看，I remember 真正 clear。我是真正我轉來我看著啊，我轉來厝欲揣你，tapi 我看袂著你，因為你真遠。哦。 Then but 我聽會著你聲。So 我 just I 轉來 just 共你講，I'm good and I'm very happy to see you 按呢款 then 伊轉啊。哦。然後我醒起來，then 我無 sure，the next day 我無 sure，so 我問我 friend 咯，the one the 伊是 shaman 的，我問伊，伊講 yes，伊轉來，tapi 伊看袂著你，因為啊，lately because 我有做 meditation 啊物個了，所以吼，所以我較用了，所以講，that's why 你真遠，that's why 伊面來你遠。哦。哦，欸，所以你當今後你常常會看著鬼，就是講你特別 meditation，特別 meditate 啊，個伊會啥？No，I 我 still 看會著，我 still feel 會著，it's just that 無按呢。無咧用，無咧輕啦，你無咧用。用起著。哦，我問你啦，普及嘛，係咪夾夾啦？就我有弄到係斜。哎呦，笑啊！你平常時啦，成個頂到啦，啊，未 meditate 是，你成個講一禮拜內面，會使感覺著，還是看著，還是起著，你看會做一擺了，當佢 meditate 過了，還咪無相。我也是有出去 anywhere 啦。有物件我會拄著，still normal 想想想哦，it's just that 我袂像個 last time 伊物件入我，哈，哈，無呢用。哦，伊袂咧起，無咧快起身，tapi 你知講伊佇彼邊。哈。哦，你 maybe 你會想講會較會 control，成日講予打鼾佮予伊莫入來入你，可能還是你哦，OK，所以你係 manage 淡薄。 still 會會 manage 啦，but still tapi 無咧艱苦。會 tired 啦，but 你若是講愛拗愛拗呢，成日成日艱苦呢，是係你 control 較濟啦，伊無咧濟。OK。對對對。啊，哎呦嘛，天公，等陣。在人欲入門的時咧，是叮當的，他的，欸，這是新人來喎，生我毋捌看過喎。欸，這個新椒啊，你名咩？新虎，伊名新阿咪因新友，你名咩？來講者介紹者，到底 Google Meet 的 Google Meet 你是裝？唉，你是裝？你是頭一擺你咪講講幾個數啊？後尾頭尾頭一擺，伊第三禮拜多筆嘅，你做咩事？哦，我想知。哦，檳城嘅哦，對檳城拄嘅嘢，我未你都拄過。有手，有手是頂頭無手嘅。穿了 mask 嘛？哦，欸，毋知有幾個故事喎？成成海講幾個故事啊？幾個故事？欸，你有你有幾個故事？我聽過沒幾個故事？咱細漢大漢啊，咱咱亞洲人無可能講無聽過幾個故事的嘛？有有有。哈，你你想你想看，如果話咪有，我予你機會想一聲，特別咱有予伊名袂啊？啊，袂噶啦，伊直欲家己予的咩？啊，這你變兩聲哈攏？你袂記得啊？哦，你袂記得？哦哦，我看到哈，變做啥古代聲呢？反正你講話聲。欸，伊面，這個面啊，伊加減像個獨白的面啊。有手是是不是？可能。 Maybe 有手。伊面型啊，伊面型。啊，你可以叫可以。哎呀！呢個呢個係歹勢啊，歹勢啊，面紅啊。免歹勢。我予你想，我予你想想變變吼，你頭一條想看你畫名名咩？你有啊？我畫名我有啊，先久小學時我我爬回去我白毛啊，所以人哋叫我白毛的。哦，欸，當然無白毛了，無去啊？無我加啊嘛，undercut 嘛。哦，所以邊啊邊啊較濟。邊啊，我邊邊白個了已經。白毛。我較濟我加。白毛，OK，白毛，是白毛成日冇聽過啫，成日有人用過白毛啊。彼個彼個咩周星馳的，還是彼個啊，就咩 Odyssey 啊，Chinese Odyssey 啊，伊 Journey to the West 啊，伊嚇，樣是叫我彼個白彼個白髮魔女啊，隻。哦。所以叫白毛鬼，叫我白毛鬼，咁叫白毛鬼咯。哦，白毛鬼又好聽，白毛鬼然之後白毛，白毛鬼，白白毛鬼。OK，你你個想法你有啥物故事？若是講你你未想到咧，你看不到對來有啊，當然你有想到我可以變嚇。OK，來來來講者。啊，so I think 這是應該是真久啦，之前啊，我我去有一個 homestay，我彼時考啊 form 5 的時，I think 啥是猶未啥物業猶未 SPM 過，所以咱去去檳城去住。咱去檳城去住一個 bungalow，I think 我袂記叫咩 bungalow 啦，咱住咱有18個人去住。然後過啊，你淡薄囝了，咱淡薄長了嘛，所以咱嘛去 explore 冇波係 explore 淡薄咯。哦，出去跳。對，然後過啊吼，我就去。欸，等陣我問你，等陣，你你是講你是十幾人，是你規定嘅，是十幾人嘅？了伊個 bungalow 內面有參八電咯，還是干那規 bungalow 都是亂嘅？我我我我規個，我我干那往呢。 OK。我我去到彼邊哦，了了成啊暗暗暝啊 OK 個放歌個。一把普及放歌。食物件 barbecue 啦，物件了咯，成成 teenager 啊。啊哈。然後佢啊，佢係點解晚應該是3點幾，佢啊剩三人呢，剩個了去睏個了了。然後佢啊，毋知伊啥啥往倒邊，啥啥我會記是伊風吹誠大，suddenly out of nowhere，如果真正久啊，伊風吹真正大，了了了過啊，我我 start to 味著，啥一個一個一個 rot rotting，是咱到五口咋，咱到五口 at the same time，我我倒邊閣無煮食嘛，都無半項啊，含是這啥味著啥？爛物件，臭味。伊伊啥愛講啥臭味？執人雞味啊！我我會我會記得我講成係屎的味，了過我朋友無無無啥啥臭雞卵味吼呢。了了是毋是？了過啊，咱就行過去，咱看人的雞卵啊，比如講舉一個 tray 雞卵去，咱無啊，都無半項啊味，哎，就係就重的異味。了過啊過啊過啊，我我伊風閣吹遮大，然後然後朋友講，啥會無可能的嘛？風吹咧大，毋是味著物件的，閣毋是味著葉的物件啦。了過啊，我了袂曉，我驚了，真正真正驚了，彼時是所以佇 continue 掉啦，偌久的味？伊味，伊伊 feel 是真久啦，但我感覺愛只是只只時間真短爾啦。我講覺得是啥 panic 啊啥，佢無啊，過啊過啊，after that 啥就是欲去 we just 去走咯，嚟嚟去房間去睏啊。笑笑笑啊，明㗎？啊，人咪咪白白啊，了了過啊，after that，往往舉過舉緊緊舉水潑伊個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 起咧火炭位啦。哦，是啦，你做放個火熄去。啊，對，了我我開始時我試看，我了閣一個我一個 friend，你你講，你過啊熄去啊，你伊伊伊講，你聽著，你聽著，你聽著，伊通講個就聽著物件。一過啊，我了袂啊，我袂啊，你驚。驚。跳走頭頭走去房間啊，走去啲好位人了白白啊，了過啊，莫講起啊，莫講起啊，莫講起啊，just 白白他面。哦，所以攏無 discuss 本啊，到底一邊。無啊，after that，了過啊，in the funny thing 是哦，that time 是本晚7月本嘅，at the same time 我會記晚7月本啊，但啊袂7月個，所以人到邊毋知蝦米咯，奇怪哦，because 係是咱時間呀，所以人講，人有講到對，但係真無物愛講咯。Until today，我 just 講有奇怪物件咯。哦，你你你毋知講你另外一間朋友聽著聲，你無問啊？伊講著伊是也聽著人 whisper 了的聲啦。 Yeah。 whisper 啦。 Yeah。我我我奇怪是人四人甲了無啥物件，我是味著啥屎味，我朋友味著啥雞卵的味。一看就一一一路看味著，伊伊無伊無講袂記啊，伊講伊袂記啊，但係一看聽著聲，閣一看聲是看著物件，但係莫講。哦。真奇怪，人死咧講。經驗無相嘅，特別 at the same time 一相時是經驗到，特別無相有人味著味著無相物件，可是看著人聽著。對。So this is 所以。是叫你幾歲啊？是？其其中一個呢。你還是幾歲？啊，SPM before SPM。哦，對對，你講 before SPM 17、8歲啦，17歲，18歲。啊，is supposed to be 人嗰啲 middle of the year holiday 啦，before 會去拼讀冊可能比較。哦哦。誒，講到檳榔丘個故事啊。誒，等陣我個一個，就是你是誰啊？你是諾娜。我是諾娜。等陣我個隻我隻嗰隻柏林來啊，柏。是唔是？係講先。是柏林是你 friend 啊？你 colleague 啊？係，對，我 colleague 啊。哦。誒，嚇。 OK，伊就準時就我共講，我共講，咱邊咧就12點幾就入來啦，因為一陣就啪按入來。是咱佇咧就啦，大媽講我共你講，伊個較過分站嘅，伊講到車驚，伊講吼，欸等陣十二點拄咯，講係咪十二點？我是伊啊，哦哦，伊啦，伊講10號嘛，攏10號十二點啊，無啦，我暗暝9點 start，我係10號，我係十二點是11號了咩？欸，我我咱咱咪講就你咪想法頭，好你笑笨笨啊，你一個化名，咱講咱有化名，啥？大媽你的同事吼，啊是名做啊白白魔鬼，白魔鬼，了啊，你的朋友這個阿龍，咪就後頂阿龍，了我就名做咪姑，然後閣有別人無相無相人的名，然後你想法成日肯定對來看你叫欲叫啥物名哈？有人的名你莫想，時我叫我叫歹去，是無好聽。啊，當佢咱去，咱是問看啊，諾娜，咱叫諾娜講者，諾娜到底 clubhouse 的諾娜，諾娜你講你個想著啥物物件？但係你講起啥物想著啊？你講。 OK OK，講檳榔丘啦，伊有一間 bungalow 咋，一間 bungalow，佢哋彼個啊是一個真好嘅人，了彼個 bungalow 嗬，伊的 owner 啊嗬，飛機師就死去了咋，哦哦，死去，這是這是我 father recent 的，啊咪成個 modern 的是還是頂到頂到無關係佮彼個 bungalow 的故事。 OK，that one is was the first owner 咯嚇，哦，彼個人 original 的 owner 啊。啊了，就去講，等陣上個段啊，等陣等陣，嗱伊講，大媽伊講咩啊？後尾是是講，對對，做落嚟都做係啦，我大媽就做，大媽係你是，係你無講鬼是無做啦。嗱，來講句個早，你講你講伊 first owner 了，係咪？我都無聽著去啊。佢就無啊喎，大擺講鬼個是這這這這數嘅啊。諾娜，諾娜，諾娜，伊伊咪 mute 掉下，當 maybe 是 internet 的事。我共你講啊，這個啊，而且你覺得 uncomfortable，欸，等陣，你一直直家己講，諾娜諾娜，我去看，我無聽著你講的物件個了啊，大媽，我你講 first owner 就係起我無聽著啊，你點你無聲去啊，當然你 try 看，哎呦，死個真無去喎。哎呦，阿做啊？啊，maybe 特別。伊個人名哎呦，哈你老。啊，你人係哦，等陣，伊路就大成吉山邊哦。伊名咩嚇？啊，Nona，Nona，我未聽到你講。Nona，你若是聽到我講話來講嚇，我未聽到你講，你看你會使出去，這個離開這房，了閣再入來就對哦。出去啊，閣入來就對看看，伊會較好勢哦。無相的 direction 大你是哦，是代表無相的，無相的人啊嘛，就你會使 communicate 甲伊啊，Nona Nona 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 Nona，你聽到我？聽袂著人喲。 I think 是聽袂著人。啊，阿龍你有意講得哦，你會 direct 你家講講，我聽袂著伊幾出啊，佢入來就對哦。迄鬼咪可以講啊！哈，伊冚一聲。Nona，哦，有咩？我聽有，聽有，聽有，聽有無有無啫？了你你聽有，當今有，特別你無的時，我是毋知按怎共你講無啊。So 你 try 離開這房啊，吼，閣入來就對看，快較好。啊，當佢就無啊，我毋知伊會聽著，咱講這毋知會聽著。伊莫佇開冚開冚。聽無啊？聽無過？當今聽有，當今聽有，特別一隻一隻按咯。 OK OK，當今聽有啊！吼，頭先講甲大陸攏聽到甲頭一個 owner 無，你就講，伊頭一個 owner 嚇，你講伊飛機咪爆炸死啊，飛機了伊是頭一個 owner 了無聽著啊。所以我是無聽著，完全無聽著，幫佢講，哎，當哥真無伊啊，伊。阿龍你會 contact 著伊啊？我解講，我解講咧，我解講咧，聽有聽有未？無聽無。當今是有啦，特別一直直有無有無就無 stable，所以你去 check 咧阿龍予你叫你 message。你叫 OK，我 leave 先啊。嚇，你個我 leave 先啊，繼續來啊。OK OK OK OK。 OK，人就一直走時，人較咩食呀？咧花好水啊！有影是你講嘅咯，特都有特都會做亂嘅種，就是講是就是講這個故事是正嘅咯，你看講。毋使故事正，是無故事正啦。咱逐擺是食著有，就是伊莫予人講落去，就是應該是有故事嘅。咯，等聽啦，食著就 investigate 出來，關係個人毋是飛機死嘅咋。要問人講啦。嚇，OK，無幾層啊，幾層啊？是啊，我毋家己講，我平常時落落幾個數就就拄著安尼，我毋家己講，我結果伊驚咗。是咯。特別好，人是。I mean maybe 是 because 咱 second out，誒，咱袂記每看 YouTube 彼邊的人會聲 OK 啊？YouTube 的人，YouTube 的人我看 YouTube 人沒人看，等我去 check 看 YouTube 會 check 伊講伊講伊伊伊出去咧，伊開伊隨便到人喺房間，等陣等陣。哦，你你你拼一隻拼一隻，未伊無咩曉個啦，伊無咩曉過可能。 maybe 伊無咩。無伊無干焦對你呢，伊無對別人嘛。伊無 follow 別人哈。啊，你拼一下。敢若你會拼一點嘛？YouTube OK，感謝 Enrico 來，感謝我攏較好呢，就佇 YouTube 人，共我 check 我的聲者。啊，這個哦，Enrico 是 I need 阿三laksa 來咯，阿三laksa。誒，你看 Enrico 講 Hey John，I need 阿三laksa。你是講伊食物件是聽人的朋友阿三laksa。She willing to teach me crochet。啊，無是講你，伊講 she need me to teach me crochet 講，就佇 YouTube 的啫。 Anytime，哈咪點聲本會使？你有來，你有來 hang 啊 Google Meet 啊，毋是 Google Clubhouse。 Clubhouse，你有來 Clubhouse 哦，Enrico，你來 Clubhouse 嘛是叫伊加入哦。OK OK，咱咱咱咱到底來問下咱个朋友？啊，未過，伊未拼入來啊？死火！但係是 maybe 是 internet 數哦。但係是伊一下無好勢者嘛，你會叫我講話是伊成日啪啪啪這對者對者。啊，OK，到底來啊？OK，咱看伊這咱的 Nona 對來啊，Nona 你麥會使開者，我看你接來啦，特別無聽到你聲過，看你開聲者。我聽到這個歌係我是上個看咧，頂到古早的咧，卑南里的馬來人戲的歌啊啊！對來啊對來啊，來，Nona，你聽到我頭先頭先講過得咯，大媽你講過，你講過伊飛機師死去，按呢款爾就無了。哦，是啦，OK。所以咧頭一個嘛飛機師死去咯，了這叫我 father 別人，伊的爸哦是大邊做工的，了伊嘛是共伊的彼个厝內人買這間厝買房子啦，所以嘛大邊哦，then 伊的爸著 cancer 啦，伊的囝，伊的囝哦，予大成醫生毋知予啥物件教，入 ICU 百幾日啊，開500千啫。喲，了我就去彼个所在，我就去彼間厝，哇！彼間厝誠誠陰啫，入去內面啊，味著彼个成個咧淡淡了成個咧就哦，歐浪味，成個濕濕濕濕的味哈，好歐浪味。我邊個頭前閣有成一個 altar 特別誠懸的款，成個古早的款用茶做的。我閣毋是尪公，伊是大邊仔的，是櫥誠大个啦，大邊。了吼去彼邊誠 uncomfortable，來。你感覺無對片哈呐？無對片。啊是你幾歲？等我去看。無，你 recently 呢？哦，最近呢？Before COVID 的時，before COVID 的時我。 OK。 Then 我會曉淡薄風水嘛？then 我去看伊的厝吼，做物事？有按怎 problem？Actually，逐人的厝無相的 direction 是代表咱厝內 member 無相人的。Then 咧吼西北西北就是代表查埔咋，查埔的that means 男主人啊，彼个西北的邊咯。所以伊這間厝吼西北是起尖角的啫。That means 伊厝毋是正四四角角，第好的厝是四四角角哦。所以伊彼間厝吼是減一角咋，彼個西北邊啊，規个成個 L 式啊，可能。啊中央閣一層的彼個 mango 的層，mango 的層大邊，啊你規个角都減去啊嘛。伊汝彼邊一個角減去，就是啥講汝的男主人袂好勢咯。啊對，所以做物事三个主人甲了有 problem 甲了就。了已經 after 我去了彼間厝，我轉來時哦，幾若日啊，成個 feel 到有物件對我可。哎呀！是哦。你按怎 feel 到物件對你？你是感覺到成個講人看你係啥物？按怎你感覺？按怎是？對對來了吼，直直哪有為何直直看著彼個講彼個房間濕濕的所在。哦，伊上個會看有毒咯。哦，所以我無時間去，我無時間去調地去去個鬼的厝啊，還是去咩 haunted house 啊，是去調地去揣鬼，就是我就是驚啦，款伊講的 feeling 咯。啊，是我毋是調地去揣鬼，伊 just 講 OK 去看，伊有間招欲予我，你嘛過去，我去去看，你去看，看你嘛是入去咧房間，你就哇，成個 feel 到彼個咧房間實在垃圾款。嗯，了我毋知講是毋是這物事對我，因為我講 What's wrong with the house，毋知欲報仇啥物。啊，啊是你有可能感覺到，伊對條路呢，有個人去對條，伊都毋知。我會感覺，because 我誠 intuitive，尤其你彼個物件吼，before 發生，我有淡薄彼個 intuition 我會知。哦。哇，刺激哦！了，這是人用用 normal，伊毋是成日入來睡做 bungalow，這是按平常時蹛佇厝來。樣當然蹛佇彼邊，伊咧一個人伊是蹛，伊是 contractor 來，伊做，you know 星期三的路啊，按呢啊，伊做按呢物件咯。哦，了了樣按怎特別去改風水啊？特別去拍。樣袂改，this is the original house 按款，original house 是尖角咧。哦。這是古早古早的厝，毋知已經百幾兩百年，反正厝就來就是尖角，樣紅毛起的嘛。啊。特別應該是樣風水會使會會會會使破伊个伊个功能的嘛，愛得你成特別做。我共伊講，我共伊講，你起一個細細，I mean 加加加牆咯，做共圍起來咧，變做成個白條款咯。你做喺喺四四角角 living space 較 complete 伊個功能是變做一 proper living space。咧有圍起來，啊圍起來成個是白條款啊。我共伊講啦，特別我毋知有做無做啦。哦。 because 伊厝響減一角爾解嘛。啊啊啊！就是講伊食的伊个彼個伊人彼個 owner 的名無咪好，咪水。對咯，三個都反正大袂好勢。了啊，但我咪就對啊啊，這個咧，咱個新新的朋友有名無呀？查某的，你有名未？梅花，柏林，柏林丹有名未？欸，我袂曉 rename，sorry。免 rename 你講講嘢啊，你免 rename。哦，我的名。哈。啊。華名啦，啥？你是愛講華名。哈，你成學堂的時啊？學堂的時，我的朋友叫我寶林樹的喎。哦，啊，寶林，寶林。啊，小學的時，小學時，因為我班有，我班有三個寶林，我是陳寶林，閣有一個江寶林，閣有一個黃寶林。你無相識嘅咧？無相識相班，三山學堂。所以我朋友就叫我保齡球，啊，可能。哦。誒，你係咪學堂？你怎麼講？三山。聽過哦？我厝對面。 Perak Road 嚇？哦，你住 Perak 我厝對面彼個靈芳咖啡店。伊伊人講三星學堂咩？當今毋是你邊香港店？無，伊古早叫今日的，我爸爸做的店先是叫做今日的，今日。哦。今日係了，靈芳咖啡店就是講那一間咖啡店啦。三山。就是正正準準對面。啊西門毋是大門，西門對面的。垃圾的對，跟你講那垃圾的對。經濟經濟盤啊，伊垃圾就有一個護腕的。有人捌伊就蹛 Clubhouse 位 KKC 翁講伊捌伊。 KKC 翁捌伊。I know who you are。哦。伊是 O O C N E 係咪鬼啊？O C N E daughter 係咪毋知？係咪？誒，咱啦，這個保齡板，保齡板啊，保齡保齡的球，按怎叫呀？保齡球。阿咪無，我諗無福建話叫保齡球。特別了，保齡球啦，保齡球啦，保齡球啊！無無無，喺福建話無相啦，伊彼個。那麼你名嘛保齡？比數。誒，特別咧，保齡球叫阿莫話字咱咱毋是講拍保齡嘛？對，咱特別特別特別，我是叫伊講嘅時是講保齡球啊，你看。嚇，伊是保齡球。華語的。保齡無無無福建話保齡球的。特別了，你。你，但我我是看，咱就愛你，如果我上位是保齡嚟，頂到咱嘅保齡嘅，咱嘅聽講保齡，保齡嘛是咪特別毋是保齡啊，是咪叫保齡啊？我叫保齡，所以你你是你是保齡保齡 bot。但我想無咪順呢，我無咪，我特別我特別，那個別個別個名，個別個名，個別個啦，我厝人叫我。我知我知。哈，就是在，就是是就是就是咁啊在。就是啥物啊？做在。哦哦哦，這間嚇，白毛白毛鬼啊，白毛鬼個會知啊。就是講咩知？誒，actually 同伊講咁樣大 online 嚇，誒，看者，我頭一擺啊，頭一擺來啊，反正 podcast 啊，嚇，講啥物人，這這啥物人？無無，大家我有有一個叫講 K K C 翁，伊講伊捌擼咗，伊講係咪？我毋知叫歐歐次安伊 daughter，我毋知咩意思誒。歐堅歐堅的 daughter，我建議歐堅。K C 翁，K C 翁，伊伊捌我嘛係哦，我嘛歐堅。啊，哦哦，對對對對對。哦，真驚啦，其實我真。毋是毋是，無無叫欸，我咱彼一日嘛，你共講起欲食有煎的，就好似佇 WhatsApp group 內面。欸，你名咩？你名咩？你講你爸賣，無你爸做咖啡店的，三山對面。無，伊無做咧，伊無做咧，伊無做咧。我離開三山誠濟年的，特別古早，我共你歲數差不多的話啦。我嘛蹛你爸咖啡店賣炒麵過咯。哦，佗一擔炒麵哦，想袂記啊，伊有一擔賣鴨腿麵線的。靈鳳啊，靈鳳咖啡店啊，對。靈鳳咖啡店內面，我讀小學時啦，我嘛。你會使共講佗一年哦？對，佗一佗一年。問題你是講按一年級咧，還是六年級？無，一九幾年，伊有佇個點聲，伊有佇個點聲啦。彼個炒麵有佇個點聲是佗一年？ 1986年。啊，你上早啦，我無我無去過，我是90年代才過去的。哦，啊，彼是靈鳳咯。啊，對咯，靈鳳咯。伊個伊特別阿毛咩叫做原在叫做杜地嘛，杜地咖啡嘛。你記啊？對，叫做的，無當去無是當去無啦，當去換名啦，當去換名，無了。哦，講福建，伊彼個暫時講福建，我嘛蹛彼邊炒。欸，但我攏看著你翁，OK K 翁是佇佇 Clubhouse 有下。啊，對，伊佇 Clubhouse 裡講話，欸欸，有錢伊佗落來介紹者啦。哎喲，有錢伊是佗落的。啊，你看我特別，哎呀，我前閣無冊，我嘛有一本冊，大陸後的查某囡仔。哦，你是大，但是你是大陸後的查某囡仔，𪜶𪜶寫應該寫冊我捌的。大陸後查某囡仔寫冊我捌的，但是寫冊我捌的。你捌啊？陳燕妮我小妹啦。哦，世界較細啊，世界真細。我捌的，我去過揣過你媽，大陸大陸後的查某囡仔，我知。你揣過我媽？你還沒說揣？伊咪叫大陸後的查某，是查某查某囡。無無，伊有這本冊，是我冊佗落啊。伊有這本冊叫做大陸後的查某囡仔。我捌聽過。哦對，因為陳燕妮伊做伊有做彼個新冊的發表嘛，發發佈會嘛，我有去本呢。，because 我白白覺得做落後嘅人嘛。 Oh my god！對，K K 昂，我就是 actually 我應該是看佢路咯。係啊，你開一本冊，你就看到我啦啦。嗯嗯嗯嗯，我講是你小妹嚟啦，小姐。哦，你知唔知 K K 昂是講是你是博士先生啊？ K K 昂啊！哈！哇！哈！你就 K K 昂？你有家己博士未啊？K K 昂都未起來啊！Clubhouse 起來，Clubhouse 係講 K K C 昂，K K C 昂，哦，K K C 昂嚇對，咕咕叫昂，落落嚟啊！伊伊佢講第三個查某本是伊的先生，你有幾個查某咧嘛？我第三個查某無我小妹咯，三個查某。就是講第十三冊，你一年是你小妹嗎？我是第二，啊，我個一個知道，一年是第。你講三個啦，本是博士先生，係啊。嗱，你個啦本是博士先生，伊是啥物人？伊副 K K C 昂。 K K C 昂，無啦，伊有可能有個人買起來無法度啦，伊可能去帶爾。今日見得看，今日看伊會講嚟講，往往，because 我人正有兩個所在其實，我人這邊呢是。我小妹愛聽，伊伊問我有 live，有有有，我可以 live，我可以 YouTube 嘛。啊阿龍都叫開 YouTube，有 live 有 live，伊會使很看很看 YouTube 的。 OK，我叫伊來聽者。我 send 我 send。因為我講我頭一擺見 podcast，我福建話閣袂 pass 哦，參啊，真袂 pass 會嘛？欸，這袂，欸，我共講，我就是你的冊是永遠是彼个檳城福建話協會的啦，你翁的冊彼一本冊啊內面是 one of the references 來做，because 你媽媽的福建話真正好了嘛，所以伊有講這濟物件，伊講故事，因為我有聽，我有去共伊錄音過，本就聽伊講故事咗，伊講的福建話是好啊。無，我就是去揣你媽媽身幫爾的。哇！我有去過一冬，真濟年前了咯。真濟啊喏。哦，無，因為我離開檳城按呢濟年啊，真真久以前啊，一冊把你出來一兜咯。一出一冊出嘛是愛10年啊，未啊？愛十年啊嘛？哦，十年啊咯。是嘛？你今年80歲嘛？伊嘛有幾個數哦。哦，伊幾個數？哎呀，莫聽，來講，OK，講你嘛幾個數？哎呀，你對去喎，你看啦，個再來啊！這會拄著幾個數字啊？按怎呢？很少會講呢。啊，來啊，直接來啊！耶，你無講伊名咩名個？伊無講伊名咩名個喎？耶，按怎你切？按怎攏講？就是咯。對，我逐擺成日我平講幾個數，就是出問題。攏跳佇卡來來。無無無無無無，欸欸，佢這特別報老數據嘛，起來講幾個數啦。到了後嘅幾個，欸個古早到了後是山頂，真是日本兵本呢。哦。啊，對對對對。欸，來來，你會記？我嘛對共你講餅店的故事。你會記？共我講個，你會記講你嘛啊？會講的幾個故事？你共我講一落嚟。哈，袂記啊喎！想下想下，特別出名幾個故事啦，特別還是你家己會使啦，你聽過幾個故事就會使講。當今晚 before 我 start 我講彼個啊心理健康的事，我人是欲講啊，欲講這个鬼故事嘛。所以鬼故事就大概基本上落一集的，所以你想法你有啥物鬼故事？特別你無講過喎，有見。我有正正的鬼的故事。哈哈，等下我欲知你名先，你名啥物？有見的查某。哎，我名。無啦，叫伊 Polo Ground 啦。叫伊 Polo Ground。啊，本啊本，本本本本。啊本啊本啊。是毋是本本？本啥物意思？ Because 我蹛厝，我的厝人叫我保齡嘛，right？咧有時陣叫我快保齡啊，保齡啊，保齡啊，我嘛講保齡保齡本本本本，嘛變做本去哦。本本所以我的厝的人，敢若我的厝人叫我。我叫你學煎查某會咯，學煎查某。哦。煎查某。學煎查某較應記。學煎的查某5年前暑假咯。點啊？叫伊本啊，本較快啦。學煎本，本我毋知怎寫，毋知怎講，學本啥物？本啊，P P O N 本。我剪本都袂使啦。我剪本啊，阿龍特別搞笑，在那看看本是 P O N 還是 T O N？但你本的本啊，哦，保齡，哦，OK。來，我見早晚來講講，就你小調比只只幾個數字。有有有，欸，這是我真正的。彼陣我蹛我人去彼个木家黑嗰陣。啊，知。我人去 camping 咯，我共我的 USM 的朋友，白山的朋友，去白貓大漢的朋友。然後我人頭一擺去啦，彼个海邊的啦。了毋知半項個，啊真奇怪個，我人因為伊伊咧海邊邊位吼，我人去搭伊個 tent 嘛，就較懸位咯。伊較懸位有彼個草啊，有彼個欉款呢就，彼個毋知叫咩欉啦，總之有彼個較媠媠的欉款青葉按呢哦。所以我就蹛彼邊搭我人 tent 個了咯。了暗暝哇，我有一個師娘誠𠢕唱歌的，了伊閣載伊吉他去咯，哇拍吉他，你知影暫時讀冊點聲一個吉他爾，哇唱這濟歌就誠歡喜咯，啊了人就蹛彼邊唱歌。了過後時哈，我就家一人就我就行行行行行，我徛彼個海邊邊彼個沙位啦，我行行行，我毋知行去佗落就，特別咧人就叫我就，人叫我的名，了我有聽到人叫我的名，我講哦，我在這裡，因為講華語的，華語係啥物 friend，我講我在這裡，我誠大聲講就，人無聽到。了我無插管樣樣嘛，我看到哇，介 relax 咯，了我就倒掉咯，我倒掉煞了，就看看天咯，哇，有 star 嘛，暗暝暗暗規個誠暗啦嘛，無夠彼邊。了後到甲我感覺 OK 啦，會使啊，我就欲轉去我 tent 睏了吼，點聲差毋多到啦。我行到去我彼邊時，呀，逐逐人誠著車聲咯，你走去個咯？我講無啊，我蹛彼邊爾，我蹛彼邊啊。我講你有聽到？我講有啊有啊，我閣有應你人啊。我講無，你根本無應我人。雙雙個大媽。揣你，人人講伊規大班，因為我的ex coursemate 人較濟個。哦，人覺得斜講啊，就講你拍無去。人就人就講我四界去揣你，怎揣無？我講我就是蹛這邊的，我倒蹛彼邊沙彼邊，你知道嗎？然後我閣講我閣有應我，我講我就在這裡嘛，我講喊特別人聽無。了過後。OK 咯，又講，然後我一個 friend 又講，較快去睏，較快去入 tent 入入入，然後咯，然後我都毋知啥物事嘛，有時候淡薄驚驚款啦，然後 OK 咯，蹛 tent 位，然後就睏咯。特別咧，我一個 friend 咧，伊就無睏咯，就大埔的，伊就蹛外口一下巡款啦，聽講我人發生的事，顧著我人個了，所以我諗嘛 OK 咯，今日日早起的時，就我感覺阮 OK 啦。了過後時候早起啊天光啊啦，我才知著我彼個 friend 彼個大埔 friend 啊，伊有陰陽眼的。哦，看著鬼啦！對，伊看著，伊就講要緊吼，你人去海邊吼，彼個腹肚大大了，你知 Batu Ferringhi 彼邊的嘛？是 Batu Ferringhi 啦，無夠彼邊的，伊伊腹肚誠大，伊講腹肚位咧，你要緊要緊莫去。彼個物件咧，蹛彼邊位的。有老人啊，有少年啊，有的閣是食到彼個海盜啊，款啊，彼個目睭哦，pirate，伊看 pirate，伊看會著的咋？伊會認，伊會 recognize 講，這個是唐人，這是啥物人，這是啥物人的。講啦，我聽，哎喲，好彩你暗暝無共我講。你你名他一名無蹛啊，一名爾。蹛一名爾。走了，所以。我無正正看著，特別按呢款的這個，哦，這鬼遮眼咧，怪一部應是吧？我是咱聽過往時，遮濟人去行山，啥物物件吼，伊成拍毋見去，人人外口的人揣袂著你去，然後你家己人看袂著，你才斷去咧，你世界上無相信咧。有有有，我有拄過，我人去爬貓達漢的時，規暝我到到一個 campsite 的時候，我就 OK 啊嘛，rest 啊嘛。風險有一 group 的巴拉貝啊，人狗了就，了人蹛佇撞蹛佇揣伊一個啥個伊的 leader 啊，反正揣無啊，暗暝閣去揣2點啊，就，人叫 torchlight 規頂去去外口揣，揣揣揣揣揣揣揣較早起啊，阮揣無，過後哦，伊伊家己行轉來，伊講欸，我就是蹛彼邊睏啊，伊拄著一個樹叢，彼個樹叢倒落來啊，伊伊睏佇頂面的。伊講我就是誠近啊，真正近到我人 campsite 啊，特別咧人規暝揣揣無著伊。所以有咯入山，有咧人講啊，你欲 respect 啦，山有山的神啊。所以我人去爬山時，入山的的的有一個 corner 嗬，我人的 mountain guide 就共我講，欸，攏愛做 prayer，攏愛拜，攏會使大聲拜哦。哦。嗯，彼個是山啦，爬山啦。嗯嗯嗯。欸，我在 KK 是講是轉緊啦，機關槍來。機關槍哦。特別特別特別，伊講伊當然袂無方便落，伊袂講話，所以伊講 maybe 會過這個來。特別特別機關槍啊，特別我講到機關槍，你嘛毋知機關槍是咩？我其實大家知就是機關槍。啊，唔係，記唔記？等陣我個記得輪酒者，我去揣一個啊，烏鳥，唔是鳥鬼，鳥鬼路新的鬼，告訴我講。哦，我有想到一個啦，啊，這是 before MCO 的時的啊，Chinese New Year 那款。啊，我的 family 是暗暝阮去食 dinner，阮 family dinner，蹛啊，Tanjung Bungah 邊，我彼個啊，yang pasar malam 的 area 哈。啊，pasar malam area，但是我喺我喺萬山那邊啊。 market 啦，market 啦，還是 JJ JJ。咪啲 market 嚟，JJ 個別店。啊，JJ food court 啊。 JJ food court 是 Starbucks 我彼邊的。我靠。看到海啦。啊，no no no，無 Starbucks 是當然開到羅寶興的位，end of 羅寶興是 Starbucks 加 Burger King。無啦，伊講的是佇外口大路位啦，彼個等陣無大路啦，就起八咗飛機大路的哈。阿薩斯尼亞頭頭卡 building 的嘛，office building 的嘛，伊 office building 哦，Maxi Maxi 的 building 哈。哦，酒茶 OK。哦，我知啊啦，傭兵啊。莫講嘟，唔係，真真好食，真好食。嗯，你食講來名就欲嘟伊。我去彼邊食。Then after that，啊，我 order dinner 食了，所以我佇食著 dinner 的時候，我的小妹就看著我來講，你面 start 白了，然後講哈，我有 feel 到物件。Then after that，我真今年先正啦。 2 years ago。哦，2 years。 Before MCO。哦，before MCO 對，OK。 So after that 我是食袂 concentrate 啊，想講愛食愛食按呢款了。So 我的 first reaction 嘛是去揣大督公拜哦。我 usually 彼邊的 area 我會求大督公的。然後走來走去，你我行去行落成一個 lost person，行去行落 the whole road 揣著大督公拜呢。and 對我媽都帶我入去，伊講問啊，彼個煮菜的人講後尾位，我的 toilet 有一個大督公。所以我媽都 drag 我去咯，因為我本無物會行啦，愛愛啥愛死去啊，反正。Then the whole time 吼，我是 feel 到我愛 like 想講有直直愛笑。In a very creepy voice. So 我佇 control 的，I'm like 我毋知 the source 佇佗落，but 我是想講掠著彼個物件的 channel，所以伊想講伊愛笑，所以我直直愛笑，所以我大漢了。所以我媽都 drag 我去後尾彼個大督公欲拜的時候，伊個大督公會使準準是佇一個樹叢，一個大大的樹叢邊仔爾。The problem 是我行去欲拜的時咧，喺樹叢位坐條，我看著一個 pontianak。喲，pontianak 啥物？Describe describe。pontianak 是查某鬼頭毛長長。白衫頭毛長長的，特別我看袂著伊面，伊頭毛冚掉，我看著伊的喙。 Shit！伊喙伊啥啊穿了紅的 lipstick，very red lipstick，真啊真啊 vibrant lipstick，你一直笑了。哦哦。嗰時伊接線啊，你可以接線嗬，伊接你身軀啊。啊，袂，but 我是 sort of 伊 channel，我會 channel 上，所以我會。啊，我 reaction 想像伊的 reaction。你成個哦，是，你 feel 到，feel 的物件。 Yes，伊 wavelength 上啊，wavelength 上啊。嚇，所以上電台。我愛走，我袂走，because 閣毋是我駛車，閣毋是我 parents 駛車，是我 uncle 阮個了伯伯 family 吼，規頂車咧款伯伯 carpool 去的。所以我 stuck 著佇彼邊，攏就好耐。直直聽著伊笑，直直聽著伊笑，了我直直愛笑愛笑，反，了我 auntie 就看著我，啥物事你家己你喙直直暗笑暗笑。了我就毋敢共伊講，講我莫嚇人阮，得閒得閒得閒。了你去看咧，pontianak 是是 always 在，予你看咧，還是伊 sometimes 伊 disappear？ She was just there, sitting there, like hello。你你看著是你驚，你驚？無驚，我細漢甲大漢直直看著彼个物件了，所以我欸，特別咱知是 pontianak，毋是 pontianak，意思是講，伊是穿白衫毛長長是 pontianak 的吼。usually 坐到厝帳對面的。哦，伊個本身是伊囝無去的嘛就。哈。 Pontianak 我袂曉伊個伊 origin 上面，我actually 我無咪知，伊毋是沙拉瓦。伊個都是大巴刀的，伊大巴刀咧，伊囝無去。細囝死去，kind of 會會鬼較自先的。哦。伊是生囝死，啊無就是伊生了伊囝死去。 So 伊家己本死去。所以 Pontianak 毋是講一個鬼來，伊是一個 type of 鬼來吼。 Type of 鬼。哦，我頭擺想 Pontianak 是到底彼個 Pontianak 是沙拉瓦。Pontianak 是 nama nama am nama 哦，nama am 是 khas 來，毋是 nama khas 來，毋是 khas 來。哦。啊，對對對。 OK OK，I see。伊是尼姑，毋是 John 來。哦。 OK，伊 Pontianak 的 definition 就是講 a woman who died while pregnant。哦。人講嗰粒 Pontianak 是較少年的，你無聽著你老老。哦，老未老幫生豬，所以袂生數。OK OK OK，嚇，你一隻會去講鳥鬼，你你看啲 OK OK。所以我特別等緊電了吼，我對厝啊，我共共你出來人講。我到厝本吼，我 still feel 著伊的。伊 with like 啊，still channel 著伊個。哦，欸，你啊，你去，但但你講你去咧，若都講話啊吼，你看著伊啊，你有去叫拿督共共拿督講講叫啥物物件哦？我無拜阮，我一頭。你看著伊蹛下面，你看著 Pontianak 你就走走啊？係啦，我我可能我徛佇後邊拜嘛，等你落一落厝長落來，我都毋知影做做啊。我是坐到佇厝長頂面，毋是到佇坐張跤去坐條，伊是佇張嚇，伊厝長頂面 branch 去。嗯。等陣我講一 Pontianak 物件欲問人，Pontianak 伊個另外一個我知就是伊是伊是上個到底長較長較就長長邊個背呢，可能是伊跤無動塗跤咧，背是毋是 Pontianak？嚇。了閣有，我聽著講，這是頂頂兜頂兜常常講伊講，伊伊的笑聲，抑是你聽著伊樹葉聲，伊當伊愛沙動著伊的樹葉聲，伊若是若大聲呢，伊就是若遠，伊若細聲誠換你的啊，是毋是按呢款？這我無熟啊，這我無熟啊。哦，OK OK OK，來 continue，了按呢款呢，轉去了就行幾節一個煞去。啊！無記，哎喲，自敗，嚇死我！歹勢，嚇死我！ Sorry sorry。 Oh my god！我心甲老啦，你阿咪。Oh my god！我心甲老甲老，I think 我照出來淡薄。啊！OK OK OK，Pontianak 吼，我就我毋捌看過，啊特別阿咪還啊馬來人戲，古早的馬來人戲，伊是洗頭毛洗頭毛，可能是 Pontianak 白色的，特別袂講啦，你是看看伊是有驚啊死的人，就是 Pontianak。我毋知，actually 我想講是 Pontianak 是一個 legend，一個有閣一種的，我想講是閣一種的 Pontianak 是伊無身軀的，伊就塗殼爾，塗殼佮紅毛棍了，紅毛棍下底是可能伊會死羅板，樣叫死羅板。無無，Penanggalan，Penanggalan。 Penanggalan 毋是死羅板啊？無 Penanggalan 就是 Pontianak 來嘛。啊。 Hantu Tegulung。哈咪哈咪，蘑蘑菇。 Hantu Tegulung。 Tegulung 啥物？經條咧，gulung。 Gulung gulung。 Gulung 條。欸，gulung 條的啊，hantu Tegulung。嗯嗯。欸，等等等等了，哦，鳥鬼講了未啊？你會你會？我了我了我了。 OK，我問問毛毛菇是毛毛菇，但你你你當對來嘛食食飽啦嘛？你還沒共我講鬼故事？三禮拜前，哈，你會講係咪？我去人 open house，然後我去共人住咯。哦。然後我有一個 auntie，我請有請一個 auntie 啦，然後間厝是學。你成日鬥塊手吼，你是講叫你鬥塊手吼？啊，來來我鬥跤手，然後佢按時係無佇嘛，無閒嘛，然後 auntie 無來共我鬥切菜啦，然後白白我物件甲了咯，然後我3點幾就到間厝了，然後你主人咧，都無物出來的，少年囝來的。然後伊無辦講，開了本無辦的咯，就是喊入厝呢咯，咧爸母來，阿頂本是 Christian 來的啦，然後還物件無做的咯。了就是爸爸人來啊，共我講啊，幾人愛來了，早一禮拜啦，before book 我先啦。了嘛來煮煮過來3點幾，我無到啦，彼邊啊 set up 我物件啦，就煮了啦。了我都奇怪啦，邊做靜靜咧，睏下晡，了嘛無去插伊人咯。了我 auntie 嘛8點鐘後咧，伊到咯，了嘛共伊講啊，我愛做啥物做咩做咩一齊啊。了無 start 煮啦，外口伊共我講啊，伊叫我啊阿弟，叫我阿弟，彼 auntie，伊講你有看著外口一個查某？我講無啊，我講我無聽著啥物件啦。了伊講啊，袂要緊袂要緊，伊講因為這個當晚是新的個，可能伊行過咧，伊閃了 tapi 伊講伊定定無看著伊影伊影伊影伊，係嘛？頭閃我人按呢看攏知哦，佇街路位。了因為伊街路咧，伊白鴿過啊，就是一個龍溝，對毋對？白咱個人厝是按呢嘛？白鴿過啊，一個龍溝，一個龍溝過啊，就是一個 City Island 啊，予你徛起來後頂的較到街路的嘛。了彼邊有一叢樹叢仔，像個人按呢大叢爾的，伸過彼邊 area 是新厝來。然後無欲緊啊，就煮煮煮煮煮了，煮差毋多4點幾5點了，我差毋多愛 complete 個了了。了我煮結尾一項的是我做條蘿蔔，OK。了我做做做做好了蘿蔔，了我煎起來好了吼，了我就愛 test 嘛，欸，OK 好食這個。了這 auntie 講啊，伊講伊本是愛食糜八八了了，了我講哦，OK 啦，你食咯。了伊去教阿甲三個字後過了咯。伊講按怎我的蘿蔔臭酸的？哈，臭臭酸的。了我講欸，無可能啊！了我每蜈一條來食，了我死咯。有影？彼邊食哈臭酸甲了去喎。了我就白白熱了咯，了 OK 咯，不要緊咯，了無拍電話叫人買便的來，先了無法了嘛，獨立了嘛。欸，你啥物現時做的？把你家做的蘿蔔現時臭酸去？現時現時做的，現時佢我哋等甲叫買場甲會注意嘛，會伊 crisp 愛予伊 crispy，頂 crispy 嘛，啊，了臭水去喎，直播的，了臭水去，了袂記啦，無事啊，了了叫叫 ICA 打包進來了，OK 啊，袂記了了。咩人客來了咯，了我嘛共厝主講，OK，我物件做了了了，我差毋多愛走本了啦，物件我無扣了，彼 auntie 會扣了的，按呢啦。欸，伊講我無實際問伊，我講你到底有這間厝有做過啥物物件？伊講無啊，伊講就是這擺大爾。了伊講有唯一一項物件就是若負責樹叢，負責樹叢，伊記著負責樹叢啦。外口的，伊講伊愛斬掉。OK 咧，我講哦，我講你最好都是去叫人來看看這幾間厝先啦。了外口物件雖然是佇你的厝內面的呢，你就問是啥去同意先。啊，伊講我人無相信的啦。總之伊扎著我就是感覺著無關啊。哦，遐 OK 咯，好啦，了無走啊，走轉厝了了，coming up next 第二個禮拜，伊就共我講。伊講拜三的是，伊講你頭一次煮著的是煮物件的時，你有感覺著物件的哦，你是是無共我講，我講有啦，我有感覺，tapi 是外口可能是了緊共你啦。伊講無，伊講拜三的時，伊有另外一暝，伊看去外口伊 evening 的時啊，7點幾8點的時，伊看著一間查某徛佇外口記了伊。 哈，就是你彼个阿 auntie 看著的。哈，啊，就是無，就是伊有共我講，伊愛浸掉彼隻樹叢，伊記掉伊。啊，按呢款，了 reflect 倒轉看查某記倒對伊，你知無？了我講哦，按呢款，我講毋可能你看無著，我伊講無啦，伊講誠記得飼記，了伊講有一暝我走了，伊有講電話去啊，伊有拍麻將。了拍拍拍到人客走個了了，到底無收，麻將無佇到頂面咯。隔日伊人起來時，愛收的時，麻將規塗跤。哎呀！哈！了 OK 咯，不要緊咯。了我講嗯，啊，你都愛聽我 advice，我共伊講，我講你也是愛叫人來看看者了。我講你真是身軀來，你隔壁厝邊閣無人住，你家己愛小心淡薄。你講哈，你唔捌伊啦？無叫啦，我毋捌伊，我毋捌伊。我是車路來呢。OK。啊，車來呢，了等甲拜六，嗯，好勢了，伊閣無叫來做。伊敢若去斬掉樹欉先，哎喲，了才叫人來看，了好一暝吼，伊的大玻璃鏡破，喲，了伊 back 伊看到啲 CCTV，伊玻璃鏡是啥物？彼個 sliding door 咯，彼個佇 ceiling down to 彼個塗跤，一種的 sliding door 咯，破掉去啊！了了伊的 CCTV 照無物件，了特邊呢厝內面有一个腹肚。哦，三個人掂腹肚入來。啊，成個人掂腹肚入來，大粒的腹肚，後尾嗯好大粒，本身接拳頭母伊講。哦，哈，一頭砰破去，你人落來看的時是規頭家是玻璃個了了的，了隔日也是 Sunday 叫人來咯，了啊彼個先生佮來講啊，有影是彼隻物件佇外口真正緊人，過都斬掉伊人，斬掉伊的厝了。哦，所以而家是斬物件，別係是想斬嘅咯。哦，我聽真濟咯，可能告訴。哦，伊先生講，伊毋是大欉啊，伊樹欉，伊樹欉是人的關係啦。因為伊彼個當晚是網網都只彼個 M 哦，怪線啊。哈，無只來整落去爾，這個所以伊伊無講 grow 成大欉過的，伊講尤其是細細欉。如果 OK，若是講有人的害了，就是如地好是盲會變錢啊！啊，了了，古早是黃的，彼邊是毋是有大人咧？無哦，伊我毋知，我毋知古早是十八來應該是，無我會無啦，古早是無起厝的時，彼邊是十八來。嗯。了了，伊當然起，因為彼邊厝去怪水的厝啦，兩層樓的。嗯，嚇，了著著啊，彼物件咯，了啊，這个禮拜伊共我講，伊毋敢對厝蹛。哦，所以無你當緊啦。伊伊直直伊直直有一個解決的辦法的嘛，像伊欲送厝予伊，抑是欲起新的一個欉，抑是按怎？伊無無無，伊有教講，伊講伊的師傅講肯來看，伊講愛共伊做，了毋知啦，啥個是講。算伊誠貴啦，啥物來的啦，咧伊伊無咪相信的事，所以講嘅，嚇。伊有共你講，伊看著彼個查某是按怎的哦？伊伊伊彼個查某，伊共你 describe。查某上加上加上加妙鬼講的，你看你咯。哦，妙鬼講係咩？你看咯。呀，講伊特別是看著成個有成個鬼呢，咧毛噔噔啦，穿白衫。嚇，個哦，笑笑笑啊！啊，咧記掉伊，咧目睭目睭雄雄按呢款咯。哦。因為伊伊是講從伊個厝的內頂照去外口啦，咧伊徛甲一領瓦龍膠的頂位啊，規房間都看著伊啊嘛，記哦。因為伊拄拄好看外口嘛，你有記啊？哎喲，欸，特別之前伊講伊記點時就 already 就講佮樹欉有關係啦嘛，毋是？毋是，伊毋知，伊無伊共我講，伊講伊愛伊愛斬掉張樹欉。所以伊無伊無伊無想著講兩項物件是有關係啦。無無無，嚇伊毋知，伊毋知，是按照彼個師傅來共共講的。伊記彼陣時陣共我講，伊會斬掉彼陣樹欉，咧我都奇怪，我都踮佇佇煮咧，按照踮共我講，有物件閃掉人，閃掉人，頭看人，頭看人按呢款。哦，到佇外面啊，欉彼邊啊。就就下佇外面哈。哦，你看你家己家己冇懷疑啦，我冇感覺。你你無 feel 著啊？你家己，because 你無閒嘅時候，你無 feel 著。我無閒，我知講我都規百多歲啊嘛，那個日本那個了，蘿蔔牌條的蘿蔔牌了去哦。 50條啊！ 50條啊！喲，有包包包甲手就。欸，咁我爛啊！喲，無你有想過這物事伊會臭媠嗎？伊是毋是伊的爸是爸無是？No no no no，我我食愛時是無試過。哦，我有 try 食先，我有 try 安迪不安迪 try 食時間我講，阿弟臭了哦，你拄吧？我講媽咧，有理由臭啲深度出來，我怎麼無得食呢？現做物件無可能臭嘛，對毋對？嚇，現做的無物件。你你上次個是無好食，無可能是臭媠的嘛？啊，對，了個彼個時間過是落暝了，差唔多5點幾6點來了，了其實都無熱了嘛，都無咩會臭了嘛物件。特別是蹛去外口，毋是蹛成都啦，係外口冇定。我我去外口拔起來呢，把你煎起來，半點鐘呢。哦，哦，煎那個臭啊！那彼個是放成都啦，佮來煎的啦，哦。啊，對對是拔出來嘛。我捌聽過哦，我捌聽過，本來按呢款的成個講啊，伊物件臭酸的是成個講，予予予鬼食著是，我捌聽過，這是咱。哎喲，成唐人會曉，你講講那款物件，毋是唐人啊，咱 Asian。成個物件吼，碰響馬死去。我去 test，我去 test，我覺得物件最重要是我。哦，你閣驚講你別項物件歹阮。哈，無㗎啦，老闆。老點好點不啦？啊，毛毛菇，你還是無目歹時，你食著老目歹時，你知講是垃圾物件炒亂的哦。啊是有啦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 有感覺，你嫌棄啊啦是伊伊伊伊臭毋是上加講，嗯，伊伊臭是按怎啊臭咯？伊內面有一種 sticky sticky。哦，黏水黏，伊係黏黏的呢，不黏的黏水黏水的，哈呢哈，伊毋是上加人的哈臭水，because 蘿蔔咱煎起來較濟是焦了的嘛，內面剩淡薄會伊會家己油爾嘛，了你問有可能哈。我有 question，你你彼个物件係成都的，干焦滷肉啦，別項物件你無係你成都啊？無無無無，敢若無敢若無。哦，我是感覺可能是伊的酸度無夠靈，伊的酸度歹。欸，特別你煎出來，你閣食哈？你煎出來，你閣食哈？啊，我閣煎出來，我閣食，我閣食了有爽過。啊，那無可能，我我彼个捌毋過，我毋是煎了頭頂一個禮，我食嘛下跤我無去壓伊嘛。我無去敲伊嘛，你 auntie 也是，毋是也頭頂一條的嘛？哎，食時講阿弟臭了哦。嗯，你我食第三條，家己 try 時，欸，有影是黏黏的喎。你咪做了鐳咯，你蘿蔔。是咯，就是啊，做了鐳50條幾百。我諗啊，就買來保予人哦。係啦，佢就買保予人哦。買了白了鐳啊，佢就去買人做。你會買著50條本就好了，本就。欸，你去特別一時件吹哦。有有有的，嚇，一時件吹。無上過你啲嘢噶啦，無上大。無上過你啲噶了，咪出聲目睭冚冚去咯，好啦，咪出小去。有通出菜，有通起菜就好咯，嗬。嚇啦。哇！嗰時間看落嚟多謝。 OK，我欲我欲啊，幫下佢開到對我看啊，毋知白毛白毛鬼有有幾個試過別個，別個人就是人就是人有幾個試過，我可以聽一個，是哪裡？是個欲講幾個試過？欸，鳥鬼咧？啊，昨下禮拜，昨下禮拜我閣去老人間過，所以我應該是過。過啊！因為我聽彼個。彼个彼个老人間的醫院長講，伊佇內邊常常是伊家己的老人。哦，都對來。啊，都對那佇。啊，你下個月對來共我講。啊，下禮拜，這個禮拜。你去問伊告訴啦，嚇，然後對來共我講。有伊共我講啊，我佇新加坡時有共我講了，我人記記無背啊，Halloween 的時。哦。啊，了，等下對，鳥鳥驚個講一個鳥鬼，講一個。啊，有我把路 suddenly remember，因為我揣著我的 drawing，我有一道我去佮我朋友出去啊，around 啊，丹絨道港位，then 啊，你知彼個丹絨道港彼個有一個啊，一個 site 是我啊，欲 on the way 欲去啊，彼個。Four Season Hotel 啊，彼邊有一個 wall。哦，four four 咩 four con？彼個有 four four points four points four points。哦，彼邊是真垃圾咩？彼邊。彼邊嚇。車車去去就落，你 banana leaf。落嚇，所以我是我佮我朋友是，我是行著欲去。去行路 Kindergarten 彼邊的行路。 OK。我 the side 咧，我行。Then 我行行行行行吼，我 feel 著有人佇我後尾，有個我聽著聲，我轉 around 無人的，nobody at all，是我 friend 佇我面前，我後尾無人的。Then 我本莫講別項啊，cause 暗暝嘛。所以阮行去啊，阮去 pass 物件予我 friend 伊的厝 nearby，then 講對啊咯，after that 入車對厝。你我對厝的時咧，我袂好勢，我真正袂好勢。Then 我偷我的目鏡，毋過我直直看著，then 我 start 看著物件，所以我偷我的目鏡。毋過我偷我的目鏡的時候，我是無大，蝦米物看無，誠 blur 的。Then after that，我的 sister 伊入來房間，伊入來房間時，伊問我物件，所以我穿著對目鏡。毋過我愛伊 show 我了物件看無，我穿著對目鏡的時咧，我看著我的 sister 的面 變了彼個物件。 我真正 creep out 哦，then 我較尾偷目鏡咧，我共我的小妹講，你面變去了嘛？Then 啊，伊聲無變啊，伊是你看著伊變的，伊講普通。 Then 我就較尾 call 我 friend 咯，咧我 friend 講，actually 伊物件是無講真正 strong，it's just that 愛嚇你，所以伊 take over like to show that 伊真 strong 啊，你嚇你。我有畫出來，actually I just found my drawing。哎呦呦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 呦，OK。 It's something like this。哎呦 shit！哎，等陣你你喺到你面頭前，你啊你你你 background 哈，看我無？看我？喲，伊目睭烏多多粒呢。啊，伊目睭烏烏，哈，咱伊會切起敢若尖尖。哦。所以伊成個伊伊成個 superimpose 伊的。伊哈到底伊的 sister 面的哦。所以我解講的時，我直直看著按呢，直直看著。哈。欸，你你你 sketch 起來是啥物事？啥物事？你 sketch 起來定是你是欲講予小妹聽？伊伊的 image 直直佇我的，哦，直直出來。內面，所以我袂 tahan，我畫出來。我 occasionally 會會按呢款像啊有 feeling 特別畫出來，所以我畫出來。我有陣時愛寫出來，我本寫出來。哦，所以是一個畫上面啊。哈。你你紅險這是？你你實在實在看到你揣到你 sketch 上的款啦。伊 suddenly 佇我面前，我看著，你問我有物件講的時候，所以所以我 just 共你講。欸，來你係較按啦，無來個知道係較按你 camera，夾我我特別係對面頭，because 你 trans 你 background 是伊會無去。等下。我會冚我 background 去。哈哈，你你冚你 background 時你行。 How do I do that 啊？啊，一點你去咧三點位啊，嗬，了去 apply visual effects。 Okay, wait 啊，turn off。哈，對對對，哈，OK。Oh my god！哦，耶！Something like this。我頭毛故事等，要給你喲。欸，我講聽，哈你攞 four points four points 啊，誒對面咪是。伊是 OK，伊是 four points 較起有一個 kindergarten 有 Ultraman 的。哦，yeah，OK，是較我係你 convent 係咪？嚇，then 你較起淡薄嘛有一個 apartment 咯，伊啊，都邊嘅。 at the side 嘛，就是我人。攏去的位。 apartment。哦。伊伊對面，伊寫一條橋，伊寫一橋跤起去的嘛。你 from the other side 來就欲條橋跤起去。因為我朋友住遐邊過，我我捌做驚使破，是當時就佇遐邊接新娘的。啊，所以我遐邊就是，我共你講，我的彼個 four points 的對面彼一條路，four points 的對面是一斜斜起去。丹中北叫丹中北下對。頂到我常常去遐邊踅呢，我媽就是伊個電頭毛店，頭一間就斜斜去倒邊一間電頭毛店，叫做 Jenny 電頭毛店。我媽就是逐逐逐擺去遐邊電頭毛，所以我逐擺對去。然後我若聽到一個故事講，到底伊彼個伊路口位，到底彼個但係彼個大路起彼個斜斜起去遐邊路，常常就 accident 的，有時講遐邊真正垃圾的咋，啊，就是 angle 看無啥物，逐擺弄車弄到人死。我有一個朋友，我媽的朋友，伊的查某佮伊的媽去幫啊車貼，because 伊欲啊欲交緣，車貼啊行到遐邊過去大大橋路過去彼個斜斜路時，予車撞死。了啊，所以遐邊我食，因為我細細漢在聽彼个故事，就是想著講伊伊伊，因為我這佢只 tragic 就是伊把路被車貼欲去交緣，了風險死，你又弄車死去。所以變隻 treasure 特別遮濟遮濟故事就佇彼邊嘅咯。所以若是講咱啊，若是有聽到彼邊有啥物故事嘅時候，咱會使起來變來福建 .com 參加我錄音。邊就是做咯，大所在咯，你就係做咯，做咯厝個邊頂咯。哦，彼彼邊咧，啊，because 是誠媠的嘛，伊坐山看海的嘛，伊你去去你彎正手，你去 round 去遐邊後尾邊才坐阿毛樓的，哦，原來是做老的區。 John，啊，哈咪你話那較紅樣叫我啦。無無，我唔知道。我擺頭前，OK，我唔是別人啱啱，我所以我阿家家啊，講斜聲，所以你 turn left，meaning 講是波半的頭前彼條路，原來伊是斜斜落去本的啊，是毋是？別 turn left 的，無，你是 OK OK，即你到鋪地起來嘛，turn left 去啊，鋪地起來咯嚇，turn left 咯嚇，turn left 咧，斜斜去。你講斜斜路是迄個橋是哦，起起的橋啦。無無無無無，伊講的是一个阿拉蒂里啦，阿拉蒂里啦，你當中吧。伊落落去斜斜，了 on the right 有五層樓的，I think 是 apartment 來，白樓梯的。啊，對對對對對。是啊是啊，有呢有呢佇彼邊啊。對對對對。哦，你是講一中有一個三角形的嘛？你知一中，你去起來是一個三角形的，是不是？一下一巴掌是三角形的呢？一處一岔路啊，那歪。阿拉蒂對面咯，對對對。我彼邊是是三角形同伊同伊假起來嘛，是哦。哦，假起啊。是。就人北京嗰邊啊。五個樓的誒 apartment 來，咧一白樓梯啊，但我攏講是應該是彼邊啊，我會記是彼邊。我最後生的時候有去過彼邊，你知道？然後半暝也甲伊二點了會 online 的啦，然後咱無走去彼邊去覓人啦，OK？然後去覓人了，我就奇怪車無通入去的，車泊佇外口咧行路入去的。然後啊，咱無爬樓梯，叮叮叮叮，伊講伊住甲第四樓，然後我爬起第四樓入去咯。然後我會記啦，伊伊去到伊的厝的時候，我冇記 screen mirroring。Thank you。唔係啊，咪講啊，嚇笑話。 Thank you。唔係啊，咪講。喂，硬入而家又話就真係。唔係講啊，講八字嘅講啦。 Sorry，sorry，冇我硬入而家啦，我就再叫你 continue 講。哎呦死，我個人做去。做去，我冇是做去。 OK，OK，你講。咱白去去，咱白去去啊，咱無看到伊的，一啲伊 unit number 咱無知啊，咱白去去啊，咱無，伊伊有鐵門的，我會記，咧鐵門無無冚，咧就一頭到房門，房門啊，咱無割伊房門啊，咧伊伊伊關門爾，咧嚇到我一個咯，伊烏白卡的咧喲，咧我我毋知講伊是人抑是鬼咯，了伊開門啊。伊看我者咧，伊烏白卡誠深咧，伊無穿衫个，了我提兩步了，我我一頭走咧，伊阮無叫我喎。哎喲，我我毋知伊是住住咧，了我起來了，我共論陣咧，我我去看去我的車咧，我毋知我愛 turn left 還是 turn right 哦，我佇彼邊我失殺去咗，然後我失殺去斜講者啊，嚇無車咧，閣無人佇邊仔哦。哇！我我一定我出到破地啦，對到菩薩卡啦，差唔多愛早起四點幾啊。哦，佢誠濟年前啊咯，誠濟年前啊，誠濟年前啊。我我我知講伊是睏門，伊的厝是有一種味素，也臭的味。特別你 online，你講 online 對對伊是伊面無相的啦。 MRC 嘛。哦哦，佢真正久啊，這 MRC。jet jet 那呢？哦，啊，對對對。 Yeah。OK OK，當今個一項物件 problem 出來，我的問題咧，就是毋是淡仔嚇著的，淡仔啊，哇！我上嘢出來兩兜咯，我共伊談嘢，我我我啊，我會我欲講咩啊？我會我逐擺係 Clubhouse 嘛，我 share Clubhouse 嘛，我係你 Clubhouse 被落你 server 毋知做咩事被無去啊，所以未看到 Clubhouse 上，特別好個，我個聽到兩個人，我用無兩無相的 program。Anyway，我當今啊，欲予人看者我的這物件。這淡仔鬼故事咧，阮是參條參條食物件，所以我當今啊，予人看我食毋知啥物物件。哦，昨昏我有剩的，這是啊炒飯佮彼个北京 beef，彼个咖喱咖喱的 beef。閣有哇，閣兩盞啊，碗盞啊，哇！哇！這毋是話紅煮 OK，這是往昨去在 restaurant 是剩的。了。呢個 double course 白飯 double course 白飯炒菜心，哦，白飯炒芥拿菜，閣有香菇，啊，這是麵就佇邊仔位。了，哎喲嘛，按怎會灰暗去啊？哎喲，我較驚。然後閣有閣有番椒普基，我拄甲老頭殼，閣有番椒。OK，啊，是差亂咯，這我我他我我我。我欲改後面，我當今欲準備準備者，我琴我琴我歌者，是人就使啊感謝咱大家嘅變化啦，毋知咱咧坐，逐逐人問咧坐鬼故事講話，這個我講聽，我這是逐逐月基本會做的，所以你若是暑假聽鬼故事，想著鬼故事，你當然聽鬼故事啊，不時不時你會想著講啊，我風險想著頂到是就講講講啥物件鬼故事袂記起的。哈，當今佢使講到對啊，我買啫。然後你人若是有興趣講鬼故事，是咧，你人會使通知我，會使寫 email 予我啦，抑是佇佇啊，怎樣做通知我係 usually 我毋知喎。若是人欲講鬼故事，使留下 YouTube 會留 comment，若是佇 YouTube 會使留 comment，啊無就是伊去我邊咧福建 .com 的 website 位，遮手邊 email，你使 email 共我講，啊無使使 join Clubhouse 咧是就來共我講咯。然後這邊講啊，啊這邊聲啊，我感謝我的特別嘉賓佇佇啊 Clubhouse 煞未看著現陣煞未開的 server 去了，特別啊佇佇啊 Google Meet 感謝大家。下禮拜閣倒轉來收聽無相的的的話題，是感謝各位的的聽眾收聽，下禮拜再見，拜。